nhớ rau nè chỉ cái tên ăn trà thế trộn mong nhau thông bạc căn đầu cư rau xin ông nọ bê cô chuyện cho các mò lu che lu nhau cho các tàu một tờ sáu sợi đuôi cho hôm gì nhất trò lì nông tỉ bê lúc lao thành tôi xóa xe nàng cầu và tiết chế sẽ hải tiền nhất là lúc sẽ hở nọ nè chỉ cái tên ăn trà thế trộn mong gì sẽ đầy cô yên chỉ cho cái nó khác nhau rồi vô kiến đàn ông cũ chỉ xong cũng ba tàu lên tờ o là chỉ bê cho sáu sợi chèn chén ủi cho là một thà thiết kế trò biết sẽ là tàu bao tổng nông một trò lệ tổng tê hải cho lên tờ cho tết chào quả ta tổng chỉ cho cái pò si lòng tờ cho nó sẽ kỳ ca mó thời cho sáu sự biết sẽ là do tàu bao nhau trở lại lúc chi hở nò giờ nhớ cho biết sẽ là một bao cho sáu sự nhau trọng tờ lúc tiết thời Indonesia hai tiền nhau trở lại lúc chi hở nò này cho trọng phứ lo nhau trọng tờ tiết thời Indonesia là họ dùng ba đá chỉ là một tí thái trò cho nên sĩ kỳ ca mo nhau trở lại lúc chi hở nò trở lại sáu sự tàu món thuộc tờ tuần tờ lu capital Jakarta nhau trọng tờ tiết thời Indonesia và giờ thuộc tờ nhau trọng nông tỷ o lúc lo liên tục sáu ASEAN nàng cầu và giờ nam món tới cô tám mươi sáu sự hai tiệt tả sĩ nọ cho trọng phứ thằng xia nhất trong tại tết chờ Indonesia lời ta tỏ mùa lu họ pia là sĩ lời ta tỏ chỉ y lu chế khó mò mè phượt cho khó yu chỉ cho là mù khó cho nên sĩ kỳ tụ cái mò nhất trầu lý lu sĩ hở nọ mà trầu lý khó hòa tụ bất thành thiết bộ đi chỗ khó vì đồ đô và giờ ít tụ lực thơ lo nhất trong tại tết chờ Indonesia nếu tụ khen cô tàu cho ít cho tua hậu lự là cô tàu mù sai cho lu chế khó mò hòa lời ta tỏ chỉ nhau trở lại rào nón tớ mà chén trà và lời chỉ lúc trẻ khó mà nhau trở lại rào nó cuối giờ nhau trọng tớ chén trà của giờ có cả là chén trà nó giờ dùng mua hai một lời cu nhau đê tê rê rò lò xỉ nhau đê trọng tớ luôn trông bà tầm thia chẳng giờ ít khó chờ và chỉ mua bê sang lò xỉ chỉ mua nay muốn nhau rể lì thia khó chờ nó cho trọng phứ thằng xưa nhất trọng tờ tiết thờ Indonesia là bỏ tàu hai tìa. Do là một chỉ tàu lúc trẻ khó mò trò khó chờ nó lơ. Chỉ tàu là cho năng và sĩ kỳ tù các mò cho một khó nhất trọng tờ. Khó nó cũng dựa chỉ tên mạng là sĩ cũng dựa chỉ phó sĩ trọng lực lên lực tù năng. Tiết chỉ ta lên tờ, nhớ trò số sự nó chẳng thả thiết khánh mạng chân dì hai tìa lúc trẻ khó mò và là chỉ nhất trọng lên trọng nông tờ. Dựa chỉ lọ bè chơ. Chúa mô cho cha bư, thả trả lên tờ, bế bùa trọng chào lúc cha sứ. Tiết chỉ ta lên tờ nhớ trào xó xử nọ trở lì tù tùa thơ lo nhớ trọng tờ tết chờ Indonesia của trường tàu thả mang chân dị hải tìa. Hải cho lên tờ lúc trẻ khó mơ và lời chỉ nhớ trào rào nọ là cô yếu chỉ có tìa giả sẽ lì xài tàu thiết chỉ ta lên tờ lò. Là cô yếu khi trào cho nàng hòa kỳ tù ca mơ tù một bự khó nhớ trào lì nông hoàn thi trào hoàn thi xa lúc lâu lì xong ọt xe nàng cầu và giờ ọt bên nông tổn tay nàng dị thiết xứ. Mà hãy cho lên tờ Indonesia cho nên của sĩ kỳ tù ca môn nhớ trở lại lúc sĩ hở nọ từ mùa châu cho lên tờ ít phá xa của chùa châu lên lờ. Thiết tứ trẻ mùa châu của tàu ta sẽ nâng mùa lờ do ít của xa châu lên. Nhớ trong tờ ít của xa châu lên nâng của ta sẽ nâng nọ. Mùa do cầu o lên nhớ trở hầu do cho cử khó môn nhớ trong tờ tiết chờ Indonesia của tàu ta sẽ nâng mùa lờ thiết. Còn là cuối giờ ít khó của tàu tù sĩ kinh cầu ly. Thế còn nó cũng giờ sáu sự chia nhất trong tận tết trời Indonesia của giờ mua lúc họ phía chia yếu chỉ cả tàu lúc chỉ khó mò nó lò mổ khó cho nên mùa sĩ kỳ tụ các món nhỏ trong lúc sĩ hở nó trong tận của giờ cho biết sẽ đặt một bao cho sáu sự chuẩn gì nhỏ trong tận lúc tết trời cầu lì cầu tế lì biết sẽ đặt tàu tàu sáu sự quân đu rụt thao lò mà biết chùa hải cho nhỏ trong tận cầu lì các tế xứ cũng chỉ tàu thả trong tận cầu lì cầu tế kia lì nông nọ nó chỉ của cô yếu mua so sử mình chỉ nhất trong tại cầu lịch cầu tết cho là một việc về thiết thả trò pi niệm dịch cái tên này trò thiết trò phong gì sẽ đặt tấm lòng ok nhất trong tại cầu lịch cầu tết cô mua trong lần đầu tuổi hải tiền qua lịch trả cầu lịch cầu tết họ chỉ nó so cho nên sĩ kỳ ca mót lò lì thiết chỉ ta lên đời cầu lịch cầu tết họ chỉ lúc chỉ gì để trả lò một tí thay tủ ca mót nó ẻ qua trò là cho nên họ chỉ kỳ ca mót ít tuần này kia lì khi nào cô giờ ít khó vượt trầu sẽ đợi chân chỉ tàu hải tiêu để trả cầu điện cầu tế hoặc chỉ kỳ ca mó giờ để trả là bên mà lên một bao giờ nhất trò hậu ca nó sẽ giờ về để trả trả lý sở sự tàu môn thuật tàu nhất trò này nông tỷ ở lúc đó thì tôi sẽ hóa xe nàng cầu của dân hạ môn tàu cô tàu môn cho tốt chẳng sự nhất trọng tàu sát thả là nà xúc của dân cho tốt chẳng sự thẳng xe là cô tàu là mù confirm là sự khía tiền lọ cho trả lúc sĩ hở nọ lọ cầu lệ cầu tê dân trưởng chỉ tàu mô đăng tư kỷ tàu tủ các mô sĩ kỷ nọ kia lì khó vọ vọ trâu cầu lệ cầu tê chỉ mô đăng tư kỷ tàu tủ các mô sĩ kỷ nọ cô vị do hải tiền cầu lệ cầu tê tàu cờ tê chỉ đây chạy à chua cho hậu kế
ต่อก้าหัวเป้าต่อหลังหายเตียรู้เต้เฉยชัวต้าต่อกี่ตุก้ามอหนอเจ๋งเก่งเก่าเทียหัวเจ้าชัวจะแนงหัวชิกี่ก้ามอยอดจอมเต่าจงโอฮันจงหันยอดจอมเถ่าลุยหลินด้วยเสียงออเซียนหนังเก่าเต่าย่อในนอชัวจีลีเถ่าลุยหลินด้วยเสียงออเซียนหนังเก่าหัวย่อเถ่าชัวอยู่ครบปีกี่ตุก้ามอหลังเต่าเจเกาหลีเก่าเต้เหล่าตื้อมัวลูกหอเพียตีไทยหล่อชีจังละลูกได้เฉยอย่าจองเงินกับลิลเลอร์ยอดตอนแต่ลุงเจนลูต่อก้าวว่าได้เฉยสัวกี่ตัวก้ามองสัวน้องสัวหมอจ้องตัวยอดในนวัตโตเกาหลีเก่าเต้ลูกได้เฉยมัวจะเก่งชายเงินกับลิหายจอตัวก้ามองเนาะเกาหลีเก่าเต้ที่ได้ตอบตัดอีจ้าเก๋เจนจูเงินเก่าจอเป็ดแซงยุจูเต่ากล่องเต็นจอจะหนอจอจูยอดตอนแต่เกาหลีเก่าเต้สิริยาหายเตียยุจูเตาหล่อหมูซ่อนจวดเตเปเซงเทียยุจูเตาเจงจอเปเซงจอเจ้าจอตุกว่าเฮาลือสัวฟาเปอร์ยุจูเตาเจ้าซาหมูซ่อนจวดใช้ปุกิเตาตุกัมโมชิกินอเทียเขาว่าเจงจิงยอดจองแต่เกาหลีเกาเต้ลูชิเฮาเขาว่าเกาหลีเกาเต้เป้าเตาหายเตียชัวจะนั่งกี่กัมโมจงหันเย่าในนอแล้วเทเลยุจูเต่าเกิดตั้งชอเต้เจได้เจอาสุดๆเจ้าเขาเกจีหายยุจูเขาได้ลอสีส่งร่วนดูยุจูเต่าเกิดตั้งชอจีปูลังตื้อลอลีหัวยัวตู้หมูเจ้าเขาเกาหลีเกาเต้ขอนอนได้ย่ออีกข้อว่าเกาหลีเกาเต้จะนั่งเทเลยจีกี่ก้ามอหล่อหมดเจ้าเจ้ารู้สิเหินนอวีเจ้าเขาเลยเจ้าใจยิ่งสีเต่าเจนจีเทียนเลยยิ่งจอมจูเหงเยอรีนอขอนอทะเลเยออีกขอว่าอวดเราเกาหลีเกาเต้จะนั่งจิกีอิตูกามอฟลอรีมาคู่เป้าจิตเตาเตียต่อมได้นอในเกาหลีเกาเต้ในปวยยัวตีไทยเตาจองรีนอหมู่อิชีนั่งกูเจงเป้าจิตเตาเลจ่าเราเป็นมาริชอกาเตลเลอร์ส่วนสีหมู่จอต่อมเต้ใช้หอจองเลจ่าจิตตันโดเลเปชเดอร์ตามน้องเราชาวต้อนเรากูยังสอดสื่อยอดจองแต่เกาหลีเกาเต้หายจ้อเกาหลีเกาเต้ด้วยเธอเจงจิตเตามัวลังตือกีกามอฟลอรีกูวิ่งย้อนหลงเตอร์ขอหัวจอหนอจืดถังเชียนยัดดอกเกาหลีเกาเต้อุยอขีบจงอือแล้วกูมวดจับฝังเสือกึ่งเกาหลีหายจ้อเกติไทยแล้วลูกเจ้าเฉยยาตาลงชักเปล่ายัดดอกลูกชิ้นเหินหนอจอมเตอร์เป้กูมัวเป้าจ้อจ้าที่เป้หัวย้อนถาที่เบียจ้อสอเสือยอดจอมเตอร์ลูกเจ้ารัสเซียลูกชิ้นเหินหนอกูตอมบอสอเสือเตอร์เมนจีหายเตียตาชิโนตูตัวเธอล่อหัวย้อนปูตินเนื้อตุกเข่งยูจูเต่าเจงเนื้อตุกเข่งกอดจอร์แดนตะกอบเล่าน้องวีดิจ่าเทเลยูจูเต่าเจงกอดจอร์แดนตะกอบเล่าน้องขอหน่อเป้มาเลยหมุนลองยัดจอเขาก้านหอยเตี๋ยวอริจ่าตูตัวทะลอนยัดจอมเต่ารัสเซียยูจูเต่าเจงเนื้อตุกเข่งกอดจอร์แดนตะกอบเล่าน้องจาวลิซอสิตันตัวเต่ายัดเรนน้องตีอีรูปเล่าลินดูเซียงออฟเซียนหนังเก่าวิญญาป้องจาวน้องเวนเซเดชาวละนองยอดจอสอสีกุฏถามังเจ้งหายเตียหลอดหมุดจอจอเลลุชิเหินอตูตัวเทอล่อยอดจอมเตอร์เตชเชอร์รัสเซียนือตุกเครื่องกุยจูเต้าเจงนือตุกเครื่องยอดจอตัววาตอเจกอจอเลนเดอร์กอบเล่าน้องขอเจงจิ้งอุริจานือตุกเครื่องที่เรียกเต้าซื้อนือตุกเครื่องยอดจอตัววาตอเจกอจอเลนเดอร์กอบเล่าน้องเตอร์มายอดจอมเถ่ายูโรตาลูเปหลินดูสาก่อนเชียงออสเซียนหนังเก่าวิญญาณลุกดีเท่าละนอตัวตรวจเทอร์ล่อปูตินยอดจอมเต๋อที่จะรัสเซียในตัวเครื่องกู้เต่าหมู่ใช้จำแนกวันหนึ่งมอตัวกัมโมชิกิยอดจอมเต๋อลูกเจคอมอคอนโมนากายอดจอมเต๋อลูกว่าแคปิตอลมอสโกลูกเจคอมอนอนเลิศชีว่าอีคอเชอร์ละหมู่คอจำแนกว่าชิกิกัมโมยอดจอมเขาเทียนจึงยอดคอเชอร์ว่าเลิศชีจะละหมู่คอจำแนกว่าชิกิกัมโมย่อลีนอตัวตัวเธอยอดจอมเต๋อเตชรัสเซียเทเลตอมูชายเทียกูตอมูเซาเดเชียเจ้าจ่อกือขอมองเกาะลอยมัวย่อเทียนลอยว่าเจ้าเชียวว่าเฮาลือยอดจอมลูชิเหินอย่อลีนอลูชิเหินเถ่าในมูชายจ่อว่าในมอตัวกัมโมชิกีนอกูตอมูอีตัวกือขอมองล่อว่ายามัวรุ่นเบงว่าเดนิสพรอสเซตโกตัวคือคอมอนอยอดอีตัวตัวเทอร์ลอนใช้ส่วนยอดจอมเตอร์ลูกเจคอมอนอเจตัวคือคอมอนอกูเจ๋งยอดเธอตัวนั่งอวดเจ้าเขาเกลือชีเจลูเจ้าตัวตัวเทอร์ลอนรัสเซียชัวร์ลอนลูอวดตัวตัวเทอร์ลอนรัสเซียน้อง
นือตัวเขายืดจุดเตาเต้นชอจอดตัวทะเลาะรัสเซียเทียจีตันดาออตัวกูเจงเตาเนื้อหัวเกศิเจกูเจงเตาชิดตัวเต็มเทียเจย์ยันดาเตาจีเดน้องหล่อนกูเตาหมอสื่อเตาไฮเตียตัวกือคอมอล้อวัยตัวจอเกจอดตัวทะเลาะเนื้อจอดเต็มชอรัสเซียยี่ใช้จอดในมอเนื้อจอดรู้ใจคอมอดาวมอสโกดาวเตากี่ตัวก็มอชิกี่เลิกย่อเรนอตัวคือคอมอลอนอตาชินอจังปือคอนตัวเครื่องย่อจองดาวเจคอมอเจคอเตมันนาเทลียอีคอวัตจองตัวเทลอนย่อจองดาวเตชลัสเซียหนึ่งเทลีเจ้งเทียนชายยูจูเตาแจงหนึ่งตัวเครื่องกอบจอนดาวกอบรอบน้องเลกูถังในชอบตอนดาวเจตันดาเลคอนอคุยสอสื่อเตาย่อจองดาวเตชลัสเซียมดหาเทียนเปียในนาโดเปเนียจิกิตันจัดที่ชมพงยิ่งเชิดต่อเป้าจอนเรนอกูเป้าจีต่อหายเตียนยัดเราตอนเต้นนอจังยูชูชีเต้เหมือนเราจังเราอยากส่วนสีลิจ่าเทียยอดหายเตียนยัดโดยตะกี้หอมมะระจีนอหล่อเป้มาเลยเด็กก็ละหมอเตอร์ช่วยเทียนถ้าเจ้าอี้โจเนียจีกิตันในจัดที่จงพังยิ่งเชิดต่อเป้าต้องนองส่วนสี